އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު އަޑުން ފެށޭ އެއްޗެހީގެ ނަން ކިޔާލަމާ. އައިޝާ. އަހުމަދު ސާބަސް، ކިރިޔާ އުނދޯލިން ނުވެއްޓުނީ. ތިހެން ހަދާކަށް ނުވާނެ. އަލިފު، އައިޝާ، އަހުމަދު، އުނދޯލި. ހުސް އަލިފުން ފެށޭ ނަންނަން. އައިޝާގެ ލަވައިގަ ތި ކިޔަނީނު، އަލިފު އަޑުން ފެށޭ އެއްޗެހީގެ ނަން ކިޔާލާށޭ. އެހެންވެޔާ ސިއްސާލީ. ދެކުދިން މިއަދު ކޮން އަކުރެއް ދަސްކޮށްލާ ދުވަހެއްތަ؟ މިއަދު މިއުޅެނީ އަލިފު ދަސްކޮށްލަން. ކެލީ، އަހަރެމެންނަށް އަލިފު ދަސްކުރަން އެހީވެދޭނަން ދޯ؟ ހަމަ ގައިމެއްނު. އައިޝާއާއި އަހުމަދު އަލިފު ދަސްކޮށްދޭން ކެލީ މިހިރީ ހަމަ ތައްޔާރަށް. ސްކްރީނުން ފެންނަ ތަސްވީރުތަކުގެ ނަން ކިޔަން އެނގޭތޯ ބަލާލަމާ. މީ ކޯޗެއް؟ އާފަލު. އާފަލު. ތިކުދިން ވެސް ކިޔާލަބަލަ. އާފަލު. ވަރަށް ރަނގަޅު. ދެން ޓެލީ މި ދައްކާލަނީ ކޯޗެއްކަން ވެސް ތިކުދިން ކިޔާލަދީބަލަ. އަލަނާސި. އިސްކުރު. އަނބު. އައިނު. އަލަމާރި. އާފަލު. އަލަނާސި. އިސްކުރު. އަނބު. އައިނު. އަލަމާރި. ވަރަށް ރަނގަޅު. އަހުމަދަށް އިނގޭތަ އަލިފު ލިޔަން؟ ހުރިހާ ކުދިން ވެސް އަލިފު ލިޔަން އެނގޭތޯ ބަލާލަބަލަ. އަލިފު. އަލިފު. ހުރިހާ ކުދިން ވެސް އަލިފް ލިޔެލިން ދޯ؟ ވަރަށް ރަނގަޅު. ޓެލީ، އަލިފްގެ ވަރަށް ރީތި ލަވައެއް އައިޝާއަށް އިނގޭ. ދޯ އައިޝާ؟ ޓެލީ އެ ލަވަ ކިޔާލަންވީއެއްނު. ވަރަށް ރަނގަޅު ކަމެއް. ހުރިހާ ކުދިން ވެސް ކިޔައްޗޭ އިނގޭ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސް ދަސްކޮށްލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު އަޑުން ފެށޭ އެއްޗެހީގެ ނަން ކިޔާލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު ލިޔަން އަލިފު ކިޔަން ދަސްކޮށްލަމާ. އަލިފު އަޑުން ފެށޭ އެއްޗެހީގެ ނަން ކިޔާލަމާ. ބަލާބަލަ އުޑުމަތި، ހާދަ ރީތި މަންޒަރެކޭ ދޯ؟ ހިނގާބަލަ އުޑުމަތި ރީތިކޮށް ފެންނަ ހިސާބަކަށް ދާން. އަހުމަދު ބަލާބަލަ، ހާދަ ވިލާ ގިނައޭ ދޯ؟ ތިބުނީ ތެދެއް. ހިނގާބަލަ މަޖާ ކުޅިވަރެއް ކުޅެލަން. އާދެބަލަ މިތާ އިށީންނަން. ކޮން ކުޅިވަރެއް ކުޅޭނީ؟ ބައްޓަން ހޯދާ، ހޯދާ، ހޯދާ. މިތަނުން ކޮން ބައްޓަމެއް ހޯދޭނީ؟ އެހެންނޫނަސް އުޑުމަތިން ފެންނަން ހުރީ ހުސް ވިލާ. އެހެން އެއްޗެއް އެބަ ފެނޭތަ؟ ޓެލީ އެބުނީ ތެދެއް. ވިލާތަކުގެ ތެރެއިން ބައްޓަން ހޯދާނީ ކިހިނެއް؟ ސާބަސް އައިޝާ، މި ކުޅިވަރުގަ ޖެހޭނީ ވިލާތަކުގެ ބައްޓަމަށް ބަލާފަ، އެ ވިލާގަނޑަށް ބައްޓަމެއްގެ ނަން ދޭން. އެއޮއް ފެންނަނީ ވަށްބުރެއް. ވަށްބުރެއް. ވަށްބުރަށް އިނގިރޭސިން ކިޔަނީ ކީކޭ؟ ކީކޭ ކިޔަނީ؟ ސަރކަލް. ވަރަށް ރަނގަޅު. ސަރކަލް. ވަށްބުރު ބައްޓަމަށް ހުންނަނީ ކޮން އެއްޗެއްސެއް؟ ބޯޅަ. ރޮށި. މިފަހަރު ޓެލީ. ފުރޮޅު. ފުރޮޅު. ތިކުދިންނަށް ވެސް އެނގޭ ދޯ ވަށްބުރު ބައްޓަމަށް ހުންނަ އެއްޗެހި؟ އަޅެ ކިޔާލަބަލަ. ހާދަ މޮޅޭ. އެއޮއް ފެންނަނީ އަކައެއް. އަކަ. އަކައަށް އިނގިރޭސިން ކިޔަނީ ކީކޭ؟ ކީކޭ ކިޔަނީ؟ ސްކޮޔާ. ވަރަށް ރަނގަޅު. ސްކޮޔާ. އަކަ ބައްޓަމަށް ހުންނަނީ ކޮން އެއްޗެއްސެއް؟ ބިސްކޯދު. ކުލަފޮށި. މިފަހަރު ޓެލީ. ތަށިމުށި. ތަށިމުށި. ތިކުދިންނަށް ވެސް އެނގޭ ދޯ އަކަ ބައްޓަމަށް ހުންނަ އެއްޗެހި؟ އަޅެ ކިޔާލަބަލަ. ހާދަ މޮޅޭ. އަދި ތިކުދިންނަށް އެނގޭތަ ތިނެސްކަން އެއީ ޓްރަޔަންގަލް؟ މި ޝޭޕަށް ހުންނަ އެއްޗިތަކު ތެރޭގަ ބަޖިޔާ، ސޭންޑްވިޗް، ޗޮކްލެޓް ހިމެނޭ. އަދި ދެން އިނގޭތަ؟ ދިގު އަކަ. އެއީ ރެކްޓޭންގަލް. ރެކްޓޭންގަލް ޝޭޕަށް ހުންނާނެ މޭޒު، ދޮރު، ފޮތް، އަދި މިނޫން ވެސް މިކަހަލަ ބައިވަރު އެއްޗެހި. ޓެލީ، ތަފާތު ބައްޓަންތައް ކުރަހާގަ ދައްކާލަދީބަލަ. ވަށްބުރު. ސަރކަލް. އަކަ. ސްކޮޔާ. ތިނެސްކަން. ޓްރަޔަންގަލް. ދިގު އަކަ. ރެކްޓޭންގަލް. އައިޝާ، މިއަދު ހާދަ އެއްޗެއް ދަސްވެއްޖެޔޭ ދޯ؟ އާ، އަލިފް ލިޔަން ދަސްވެއްޖެ، އަލިފް ކިޔަން ދަސްވެއްޖެ، އަލިފުން ފެށޭ އެއްޗެހީގެ ނަންތައް ދަސްވެއްޖެ. އަދި ތަފާތު ބައްޓަންތައް ދަސްވެއްޖެ. ވަރަށް މަޖާ ދޯ؟ ދެން ހިނގާ ގެޔަށް ދަމާ. ތިކުދިންނަށް ވެސް އިނގޭދޯ، މިދުވަސްކޮޅަކީ މުޅި ދުނިޔެއަށް ވެސް ކޮވިޑް-19 ބަލި ފެތުރެމުންދާ ދުވަސްކޮޅެއްކަން. އެހެންވީމަ ހިނގާދޯ ކޮވިޑް-19އިން ރައްކާތެރިވެ ތިބުމަށް ކުރެވޭނެ ކަންތައްތައް ދަސްކޮށްލަމާ. ތިކުދިންނަށް އިނގޭތަ؟ ގިނަ ގިނައިން ސައިބޯނިލައިގެން އަތްދޮވުމަކީ ކޮވިޑް-19 ޖެހުމުގެ ފުރުސަތު ކުޑަވާ ކަމެއް. އަދި ހަމަ ގޭތެރޭގަ ބޭނުންކުރާ ކުޅޭ އެއްޗެހި ވެސް ރަނގަޅަށް ދޮވެ ސާފުކޮށް ބަލަހައްޓަން ވާނެ. ހަމަ އެއާއެކު ކެއުމުގެ ކުރިން އަތްދޮންނަން ހަނދާންކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުރީގަ ލޯބިން މަންމަ ބައްޕަ އަދި ކޮއްކޮޔާ ގޭގަ އުޅޭ އެހެން މީހުންނާ ބައްދާލާ ހަދާހެން މިހާރު ކޮވިޑް-19 ބަލި ރަނގަޅުވަންދެން މަޑުކޮށްލަމާ ހިނގާދޯ މަންމަމެން ބުނަންދެން. ހުރިހާ ކުދިން ވެސް ބޭރަށް ނުކުތުމަށް ކުރިން މާސްކް އެޅުން އާދަކުރަން ވާނެ. ތިކުދިންނަށް އިނގޭތަ ކޮވިޑް-19އިން ރައްކާތެރިވުމަށް ލޮލާ، ނޭފަތް އަދި އަނގައިގަ އަތްލުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. މިކަންތައްތައް ކުރުމަށް ކުރިން ރަނގަޅަށް އަތްދޮންނަން ވާނެ. ސްކޫލްގަ އުޅޭ ރައްޓެހިން މަތިން ހަނދާންވާނަމަ، ވީޑިއޯ ކޯލް ކޮށްގެން ރައްޓެހިންނާ ގުޅާލާ މަޖާކޮށްލެވިދާނެކަން ތިކުދިންނަށް އިނގޭތަ؟ ޓީވީ ބެލުމުގަ ވެސް ތިކުދިންނާއެކު ގޭގަ އުޅޭ އެންމެނަށް ވަގުތު ދޭން ވާނެ. ކިނބިހި އަޅާއިރު ޓިޝޫއަކުން ނުވަތަ އުޅަނބޮށިން އަނގަ ނިވާކުރަން ވާނެ. އަދި ކިނބިހި އަޅާ ނިމިގެން ދެއަތް ސައިބޯނިލައިގެން ރަނގަޅަށް ދޮންނަން ވެސް އާދަކުރޭ. އޭރުން ޖަރާސީމް ހަށިގަނޑު ތެރެއަށް ދިޔުމުން ސަލާމަތްކޮށްދޭނެ. ތިކުދިން ކައިރި ބުނެލަން އޮތީ ހުރިހާ ކުދިން ވެސް އަބަދުވެސް ސާފުތާހިރުކަމަށް ލޯބިކުރަން ވާނެ. ސާފުތާހިރުކޮށް ތިބުމަކީ ބަލިތަކުން ސަލާމަތްކޮށްދޭ ކަމެއް. އެހެންވީމަ ޓެލީގެ މި ނަސޭހަތް ތި ހުރިހާ ކުދިން ވެސް އަޑުއަހާނެ ކަމަށް ހީކުރަން. ޓެލީ ބޭނުން ތިކުދިންނަށާ އަދި ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިންނަށް ވެސް ރަނގަޅު ނަސޭހަތެއް ދޭން. ތިކުދިންނަށް އެނގޭތަ؟ މިހެން އުޅޭއިރު ދިމާވާނެ ވަރަށް ތަފާތު ކުދިންނާ. އެކި ކުދިން ހައްދަވާފަ ވާނީ އެކި ގޮތަށް. އެކި ކުދިން މޮޅުވާނީ އެކި ކަންކަމަށް. އެއްކުއްޖަކު ވަރަށް މޮޅަށް ކުރާ ކަމެއް އަނެއްކުއްޖަކަށް އެހާ މޮޅަށް ނުކުރެވިދާނެ. ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއް. އެ ތަފާތުތަކާ އެކު ކޮންމެ ކުއްޖަކު ވެސް ބަލައިގަންނަން ވާނެ. ބައިވެރި ކުރަން ވާނެ. ރަހުމަތްތެރިވާން ވާނެ. އެހީތެރިވާން ވާނެ. ތަފާތުކޮށްގެން ނުވާނެ. މިއީ މިއަދު ތިކުދިންނަށް ޓެލީ ދޭން އޮތް ނަސޭހަތަކީ. މިއަދުގެ ޕްރޮގްރާމް ތި ހުރިހާ ކުދިންނަށް ވެސް ރީތިވި ކަމަށް އުއްމީދު ކުރަން. އަދި އަނެއްކާވެސް އެހެން ދުވަހެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ޓެލީ، އައިޝާ އަދި އަހުމަދު ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް.